ฟังให้มันเข้าใจ ฟังให้มันดี เฮาเรียกว่าทำคืนให้แก่โลก ให้อาหาร ให้ยารักษาโรค คำว่ายารักษาโรคก็บ่แม่นว่าแต่สิเอาเม็ดยาไปให้กันเด้ ขึ้นชื่อว่าให้ความมีความปลอดภัยทางความเจ็บปวด หรือทำให้สุขภาพแข็งแรงนั่นแหละ คำว่ายารักษาโรคบ่แม่นแต่เอาเม็ดยาให้กันกินเด้ พาส่งโรงพยาบาลก็แม่น เข้าใจบ่ล่ะ พาส่งโรงพยาบาล จ่ายค่าโรงพยาบาล จ่ายค่าหมอให้ จ่ายค่ายาให้ นี่เอิ้นว่าให้ยารักษาโรค มันสิควบสองอยู่แล้วนะ ควบสองทางพวกนี้ จั่งซั้นแล้ว ให้ยานพาหนะ ก็บ่ได้แปลว่าเอารถให้กันเด้ เดี๋ยวสิเว้าเรื่องเบื้องต่ำซะก่อน ให้รองเท้าใส่นี่ก็เรียกว่าให้ยานพาหนะ หรือให้รองเท้าใส่ ให้ฮ่มที่ไปกางไปกั้นหมู่นี้ เป็นเครื่องอำนวยความสะดวกอย่างหนึ่ง หรือว่าให้อาศัยรถโดยสารเดินทางไปนำ คือเฮามีรถเอง เฮามีเกวียนเอง เฮามีม้าเอง สิไปไสน้อ ไปหั่นไปนี่ พอดีละ ไปนำข้อยก็ได้ นี่ก็เรียกว่าให้ยานพาหนะ ถึงที่สุดให้ยานพาหนะก็หมายถึงซื้อรถให้เลยจั่งซี้นะ เฮาก็บ่ทันได้ถึงปานนั้น แต่ว่ามันก็ผู้มีอยู่จั่งซั้นก็มี คือเขาทานรถมาให้เฮานั่นแหละ เขามีแล้ว ก็อาศัยสิ่งที่เขาสละออกนั่นแหละ แต่ว่าเขาสละออกมาแต่เบื้องต้นแรกพู้น ถ้าสิพูดถึงตอนมันทุกข์มันยาก ตอนสมัยว่าท่านเนี่ย สมมุติว่าเขาอาจจะเคยทานรองเท้าให้กับหมู่ภิกษุสงฆ์องค์เจ้า หรือพระพุทธเจ้า พระปัจเจกพุทธเจ้า หรือผู้บำเพ็ญศีลฌาน หรือผู้สงัดจากกาม คือทรงคนทรงฌาน สงัดจากกาม เนี่ย มันก็ส่งผลมาให้เขาเกิดมียานพาหนะมากมาย สิ่งเหล่านี้นะ มาตกในชาตินี้บัดนี้ เขาก็เกิดกลายเป็นคนร่ำคนรวยขึ้นมา บางคนถึงขั้นมีเครื่องบินส่วนตัวไปเลย บ่เว้าส่ำเรื่องรถนะ รถมันยังถืกอยู่ นั่นแหละ มันก็เริ่มมาจากพุ้นแหละ เริ่มมาจากการให้สิ่งของที่เราเข้าใจว่าเล็กน้อย แต่ว่าบ่ได้เล็กน้อยเด้อ นั่นแหละ เฮามีเพียงใดเท่าที่กำลังตนมี เฮาก็เฮ็ดไปตามนั้น แต่ว่าใจเฮาพี้เด้ เป็นตัวสละพี้ ความไม่เข้าไปถือมั่นว่านั่นเป็นของเรา นั่น บ่เข้าไปถือว่านั่นเป็นของเรา นั่นของเรา จั่งซั้นแหละ คือให้ทานไปแล้วก็แล้วไปเลย คือว่าเป็นความ แม้กระทั่งนิทานธรรมบทก็มีอยู่นะ พระเจ้าเห็นพระสงฆ์องค์เจ้าเดินเบิ่งแล้วบ่มีรองเท้า ถวายรองเท้าแก่พระคุณเจ้าองค์นั้น เนี่ย นั่นแหละ เริ่มต้นมาแบบนั้นแหละ บางองค์เดินข้ามทะเลทรายจั่งซี้ บางองค์ก็เป็นพระปัจเจกมั่ง นี่ รวยอย่างใหญ่บัดนี้ บางองค์ก็เป็นพระพุทธเจ้ามั่ง เนี่ย เพิ่มเติมขึ้นมาอีกเด้ นี่อานิสงส์ แต่ว่าสิ่งสำคัญคือบ่หวังผลในทาน บ่มีจิตผูกพันในผลของทาน บ่สั่งสมว่าความอยากได้นั่นอยากเป็นนี่ดอก บางคนทานแล้วนี่ ธรรมอันใดที่พระคุณเจ้าได้รู้แล้ว ขอข้าพเจ้าได้รู้ ได้มีส่วนแห่งธรรมอันนั้นด้วยเถิด สาธุ นี่จบเลย เขาเจ้าจะบ่เอาหยังอีกนะ การอธิษฐานตั้งใจมุ่งมั่นสู่จุดหมายลักษณะนี้ก็คือ บ่ได้เป็นกิเลส บ่ได้เป็นตัณหา แต่ว่าเป็นหนทางแห่งความปล่อย แห่งความว่าง มีอานิสงส์มากสุดด้วยซ้ำไป บ่อยากได้ทางใดเด้บัดนี้ นั่นแหละ จั่งว่าสำรวจตนเองเด้อ ทำคืนแก่โลก คือเฮา อาหารยารักษาโรค เครื่องนุ่งห่ม เสื้อผ้าหน้าแพร มื้อนี้เฮาก็สละไปให้ผู้เขาบ่มี โดยมนุษย์ โดยคน คนทุกข์คนยาก เฮาเห็น อันใดเฮาพอให้ได้ ให้ไป คนบ้า คนหยังก็ว่าไป เนี่ย บ่ได้ถึงขั้นให้สูงสุด เพราะว่าเฮาอาจจะบ่ทันมีถึงการให้สูงสุด ให้ยารักษาโรคเข้าใจแล้วเนาะ ให้ทานอาหารเข้าใจแล้วเนาะ ให้เครื่องนุ่งห่ม บัดนี้เครื่องนุ่งห่มอันสูงสุดบัดนี้ ซึ่งเป็นของหาทานได้ยาก คือหยังเอา ผ้าไตร ผ้าจีวร นี่เป็นการ มันหาโอกาสทานยากที่สุดเด้ หมายถึงชีวิตที่ผ่านมาแหม บ่แม่นเอาเดี๋ยวนี้เด้ เพราะว่าเฮาเคยทานมาแล้ว พวกเฮาเลยมาพบมาพ้อแบบนี้ จักว่า เฮาเคยทานในเขตของพุทธศาสนา เฮาเคยทานในเขตของพุทธธรรม พวกเฮาก็เลยได้เวียนรอบอยู่ในจั่งซี้ล่ะ อย่างน้อยแม่นสิทุกข์ยาก แต่ว่าเฮาก็บ่ได้ตกในที่ลำบากจนเกินไป เหมือนพวกต่างประเทศที่เขารบกันสู้กันนั่นนะ พวกเฮายังโชคดีอยู่นี่ เพราะว่าเฮามาเวียนว่ายอยู่ในแค่เขตของพุทธะนะ ซั่นแหละ เฮายังเดินตามรอยของผู้รู้อยู่ เอิ้นว่าเขตแห่งพุทธศาสนา นี่แหละ ให้ทานสูงสุดของการ คำว่าให้เครื่องนุ่งห่ม นี่ก็คือทานผ้าไตร เนี่ย จั่งซั่นแหล้ว พระมหากัสสปะ กษัตริย์สมัยหนึ่งเพิ่นก็เคยเกิดเป็นคนทุกข์คนยากคือกันนี่แหละ แต่ว่าเพิ่นมีโชคดีอย่างหนึ่ง เพิ่นไปตัดเอาไม้ในป่าไปหาฟืนนั่นแหละ ก็มีผ้าด้ามผืนหนึ่งแหละ เพิ่นเห็นพระปัจเจกพุทธเจ้าองค์นั้นกำลังหยิบผ้า ผ้ามันบ่พอ พอดีเลยก็เป็นสิ่งที่ท่านกับเพิ่นกำลังต้องการจั่งซี้นะ เพิ่นก็น้อมเอาผ้าที่เพิ่นนุ่งอยู่นั่นแหละ ผืนเดียวนั่นเด้ น้อมเข้าไป ถ้าพระคุณเจ้าบ่รังเกียจว่าทานของผู้ข้าเป็นของคนทุกข์คนยาก เป็นของคนต่ำ เป็นของขอทาน เป็นจัณฑาล ถ้าคุณเจ้าบ่รังเกียจ ขอพระคุณเจ้าได้รับซึ่งผ้าอันเป็นของคนทุกข์คนยากกับผู้ข้านี้เถิด พระปัจเจกเพิ่นก็รับแหละ เพิ่นก็โมทนาให้อย่างเดียวเด้ เอวังโหตุเด้ เพิ่นบ่สอนหยังปานใดเด้ ก็ว่าทานนั้นเป็นของน้อยไม่มี ก็ว่าอยู่ดอก ทานนั้นเป็นของน้อยไม่มี ทานนั้นเป็นของคนทุกข์คนยากไม่มี แต่เพิ่นว่าเอวังโหตุ นั่นแหละ แต่มื้อนั้นเกิดกำลังใจฮึกเหิมมาแบบใดบุแล้ว เอาอันเปลือกไม้ หรือเอาใบไม้น่ะนะ มาหยิบนุ่ง บ่เอาหยังเมือบ้านดอก ถือตั้งแต่อันมีดอีห่างอันเดียวเลย ย่างเพิ่มเบิ่มเพิ่มเบิ่มไปดีใจนะ เราชนะแล้ว เราชนะแล้ว เราพ้นจากความเป็นคนจนแล้ว เราชนะแล้ว จิตตังเม จิตตังเมไปเลย ขึ้นชื่อว่าความทุกข์ยากไม่มีแก่เราแล้ว แต่ก็ทุกข์นั่นแหละ ถ้าเว้าเรื่องภายนอกนี่จักว่าล่ะ นี่แหละ ย่างไปนำทาง พวกกษัตริย์เขาไปรบพอดี เขาชนะมาเด้ เขาชนะมา โอ้ย ไปจับอันบักนั่นมาเบิ่งดู มาถามมัน มันชนะแนวใด กูพี้เด้สิเป็นผู้ฉลอง บ่แม่นมันฉลอง หมายถึงกษัตริย์เขาบอก ไปจับมานี่ก็ไปจับมา หน้าตาก็เบิกบานอิ่มเอิบมา ก็ถาม ท่านชื่อว่าชนะเนี่ย ชนะยังไงนะ เราต่างหากเป็นคนที่ต้องร้องคำนี้นะ เราต่างหากต้องเป็นผู้ฉลอง เพราะเราไปรบชนะมา ได้สู้เอาเมืองมาแล้ว ท่านเป็นคนแพ้ ท่านเป็นคนแพ้ ท่านเป็นคนทุกข์ ท่านเป็นคนยาก ท่านเป็นคนจน นั่น สอนออกมาอีกต่างหากเด้ ท่านไม่มี ท่านจึงแสวงหา บ้าเอ้ย บ่ธรรมดาเด้ คำอันนี้ลึกซึ้งคือหยังนี่เด้ ท่านเป็นคนจน ท่านเป็นคนแพ้ ท่านเป็นคนทุกข์คนยาก ท่านจึงแสวงหาด้วยความไม่มี ด้วยความไม่พอ ท่านไม่รู้จักอิ่มนะ อันแล้ว พระราชางง เพราะพระราชากัน เดี๋ยวก่อนมหาบุรุษ บัดนี้ นี่เปลี่ยนคำใหม่ละ เราแพ้อย่างไร ท่านชนะอย่างไร เลยอธิบายให้ฟัง บ้านเมืองของท่านก็มีอยู่ แต่ท่านเป็นคนทุกข์คนยาก เพราะท่านจึงแสวงหาอันเอาของบุคคลผู้อื่นอยู่ ท่านเป็นคนทุกข์ทั้งใจ ท่านยังยากจนอยู่ เพราะท่านยังแสวงหาขวนขวาย เอาบ้านเรือนของผู้อื่นมาเป็นของตนอยู่ ท่านเป็นคนทุกข์ เพราะตลอดการนอนของท่าน แม้จะมีทหารล้อมรอบเป็นหมื่นเป็นแสน แต่ความไม่สบายใจ ความกังวลใจยังมีแก่ท่าน เลยทุกข์ เห็นบ่นี่ เราเป็นผู้ชนะว่า เราไม่มีอะไรให้ห่วง เราไม่มีอะไรให้กังวล เห็นบ่ แม้ผ้าเพียงลำพังผืนเดียว เราก็ถวายให้แก่พระคุณเจ้าองค์นั้นไปแล้ว นั่น เห็นบ่ เราจึงคือว่าเป็นผู้ชนะ เราจึงเป็นผู้ว่าเป็นคนร่ำรวย เป็นคนรวยพร้อม ธรรมดา ความจริงบ่มีฮอดสิกินพุ้นเด้ แต่เพิ่นรวยตัวนี้ ได้สละของออก นั่นแหละ หลังจากนั้น เมื่อนั่นนี่กันซักซ้อนกันแล้ว ไปทำคืนเมืองที่ไปรบเขามาติบัดนี้ ไปทำคืน ทำคืน ทำคืน มาแต่งตั้งให้พระกัสสปะนี่เป็นเศรษฐีประจำเมืองเลย แล้วก็เป็นราชครู เป็นผู้สอนธรรม แปลกบ่ล่ะ แต่สุดท้ายแล้ว ถึงเวลาแก่ชรามาแล้ว ผมหงอก ผู้หนึ่งก็เลยว่า ผู้ข้าแก่แล้ว ขอออกบวช เพิ่นก็ไปบวชเด้ล่ะ พระกัสสปะ นั่นแหละ อานิสงส์ของการถวายผ้านั่นหนึ่ง ออกบวชแล้ว 7 มื้อหนึ่งได้ล่ะ เพิ่นก็สำเร็จซึ่งอภิญญาสมาบัติ เห็นบ่ แสดงฤทธิ์เป็นอภิญญา 5 ได้ สำเร็จสมาบัติ 8 ได้ เวลาใดที่กษัตริย์เศร้าหมองหรืออย่างนี้ เพิ่นก็มาแสดงธรรมให้ฟัง สุดท้ายแล้วกษัตริย์นั่นก็แก่ชราเหมือนกันนั่นแหละ หัวก็หงอก พอดีถอนผมมาเส้นหนึ่ง ผมขาว ก็เลยเอามาให้เบิ่ง แล้วก็ชวน เราเป็นผู้แก่แล้ว เป็นผู้อยู่ในวัยอันชราแล้ว ก็มอบราชสมบัติต่างๆ ให้กับลูกหลานนั่นแหละ เราจักออกบวช ข้าราชบริพารทั้งหลาย บวชนำเป็นแสน เลยมาเป็นลูกศิษย์ของพระกัสสปะ เท่าซุมื้อนี้แหละ เลยทำสั่งสมบุญกุศลร่วมกันมาเรื่อยๆ นั่นแหละ จนถึงชาติสุดท้ายได้ แล้วพวกเฮาถามเจ้าของเบิ่งดู พวกเฮาทำคืนให้โลกิยสมบัติ สมบัติของโลก อันเป็นแค่เครื่องอาศัยหนึ่งเด้ เรื่องโลกิยสมบัติทั้งหลาย เครื่องอาศัยแก่ร่างกายหนึ่งเด้ แต่ว่าถ้าเฮามีใจผูกพันยึดมั่นถือมั่น เป็น เข้าถึงความรู้สึกว่านี่ของกู นั่นของกู ต้องไม่เสื่อม ต้องไม่สลาย ต้องไม่ให้ใคร นั่นแหละ ก็พวกเจ้าก็เกิดมาเป็นสมบัติโลกอีก มาเวียนว่ายตายเกิดอยู่อันเก่านั่นแหละ จึงว่าหลายอย่างที่พวกเฮาต้องถามตัวเองว่าพวกเฮาเองได้ทำคืนสิ่งทั้งหลายทั้งปวงที่เข้าใจว่าเป็นของเราคืนแก่โลกได้มากน้อยเพียงใดหรือไม่ นี่คือต้องถามตัวเอง บ่ได้ถามผู้อื่นเด้ แม้กระทั่งเฮาคิดว่าเฮาสละ เฮาบ่อยู่ในความผูกพันกับครอบครัวนี่ บางคนตัดออกจากครอบครัวมาแล้วนะ คิดว่าสละนะ สละในส่วนตาก็บ่เห็น หูก็บ่ได้ยินเขาแล้ว ก็เป็นการสละตัวเองออกมา บัดนี้มาอยู่ในคณะหมู่พวกที่ว่าปฏิบัติธรรมร่วมกัน ยังมีสิ่งหนึ่งที่สละออกขาดหรือยัง คือความเอาแต่ใจ คือความยึดมั่นถือมั่นในหลักการ หรือความเห็นของตนเองที่มันเป็นใหญ่ เวลาถูกด่า กูบ่ยอม ต้องอธิบายเหตุผลอย่างไง เพื่อจะเอาชนะเพียงแค่ความคิดนั่นแหละ ชนะความคิดเห็น แล้วก็ถามเขามา นี่ตัวลึกเขามาแล้ว อ้าว ตัวนั้นคิดว่าสละผัว สละเมีย สละลูก สละหลาน ทรัพย์สมบัติพัสถานต่างๆ บ่เอาแล้ว กูออกมาแล้ว บวชชีก็ตาม หรือสิสละมาเพียง 1 อาทิตย์ หรือเดือน 2 เดือน 3 เดือนก็ช่าง ต้องสละในเดือนหนึ่งก็ให้มันขาดไปโลด หมู่ภิกษุสงฆ์บัดนี้ เฮาบ่ได้ไปกังวลกับลูกกับเมีย เฮาบ่ได้ไปกังวลกับสมบัติพัสถานใดๆ เฮาสละด้วยความจริงใจหรือยัง สละออกจากความยึดมั่นถือมั่นหรือยัง หรือยังมีเมียอยู่ หรือยังมีลูกอยู่ หรือยังกังวลกับการทำมาหากินอีหยังอยู่ จึงบอกว่าภิกษุสงฆ์เฮามีโอกาสมากที่สุด เฮาบ่ได้ข้องเกี่ยวกับครอบครัวเลย ควรทำโอกาสนั้นให้เต็มที่นะ แม่นบ่ล่ะ ควรฉวยโอกาสนั้น เฮาบ่ได้กังวลกับเวลาสิไปตอกบัตรทำงาน บ่ได้กังวลกับรถสิบ่ถ่า บ่ได้กังวลกับการรอรถ บ่ได้กังวลกับเวลาเลิกงานหรือเริ่มงาน ทั้งเลิกทั้งเริ่ม มันบ่ได้กังวล กินข้าวเช้ากับหยังนอ กินข้าวเที่ยงกับหยังนอ กินข้าวแลงกับหยังนอ เฮาบ่ได้กังวลแล้วเด้ มันสละออกมาแล้ว เหลืออยู่แนวเดียว แค่เฮาอยู่กับตัวเองให้ได้หั่น ตัวเองคือลมหายใจ ตัวเองคือสติ ตัวเองก็คือแค่ความรู้สึกตัวนั่น หรือสิกังวลหยังอีกนะ เฮ็ดได้เต็มที่ตามข้อจำกัด สมมุติคนที่ว่ามาบวชรองานหรือไปทหาร คืออันบักหัวฟูมันมาบวช มันแค่ว่ามันสิไปผลัด 2 จั่งซี้ มันก็ทำเต็มที่ของมันใน 3 เดือน 4 เดือนนั่นแหละ นี่นะ เรียกว่าขาดออก ตัวนั้นแหละสิเป็นเครื่องหนุนมันเองในภายภาคหน้า เพราะหน้าที่มันต้องมี แต่ว่าพวกเฒ่าๆ แล้วนี่นะ มันสิแนวใดอีก หรือพวกบ่มีนี่นะ พวกบ่มีภาระอิหยัง หรือสิไปหาภาระทางใดมาอีก จั่งว่า ถามเจ้าของ พวกนี้ สิเอาอิหยังกับมันอีก ชีวิตก็ผ่านอิหยังมามากพอแฮงนั่นแหละ ต้องทุกคนต้องเข้าใจ แค่คำว่าหากินซ่ามตาย มันก็เข้าใจพอแฮงแล้วล่ะนะ ไล่เบิ่งโลด ปู่ย่าตายายของเฮาตายเบิดละ เพิ่นก็บ่อาจสามารถเอาหยังไปนำได้ ทรัพย์สมบัติในสี่อย่างนั่น ปัจจัยสี่เป็นเครื่องอาศัยทางกาย เป็นแค่เครื่องผ่าน บ่แม่นเครื่องยึดถือเอาไปได้ พอให้ทานได้ เฮาก็ให้ทานไปตามเหตุผลของมัน ตามเหตุตามปัจจัย เฮาก็ให้ไปตามกำลังใจของเฮาเอง บ่แม่นให้โดยบ่มีปัญญานะ แม้กระทั่งเมตตาก็บ่แม่นว่าเมตตาแบบโง่ๆ อีก เบิ่งใดเป็นโทษ ใดเป็นประโยชน์ อันใดควร อันใดบ่ควรพร้อม นั่นแหละ หมู่ภิกษุสงฆ์บวชเข้ามาแล้ว บ่มีภาระหยัง จะสร้างภาระ ตัดสินใจออกมาได้พอแฮงแล้ว ยังสิมาเอาภาระใหม่ ไปกังวลหยัง ความหาอยู่หากิน คนเฮามันก็แค่หากินซ่ำตายนี่ เบิ่งดูนี่ ภิกษุสงฆ์มีหยังก็กินเทื่อเดียวนี่ ก็เหลือแต่ว่ากินมื้อเดียวหั่นแหละ พอยังอัตภาพ ให้ร่างกายเป็นไป บ่ให้มันเจ็บมันปวด มันหิวมันเหนื่อยซื่อๆ เด้ ครั้งเดียวคาบเดียวก็ได้แล้ว คนกินหลายๆ มีแต่คนเป็นโรค มึงเด้อ พวกกินดีๆ อาหารดีๆ แบบนั้นแบบนี้นี่เป็นโรคมากยิ่งกว่าพวกกินทีเดียว สิเบิ่งโลด นั่นแหละ บัดนี้สำรวจคนมีอายุยืนส่วนมาก มันอยู่นำพระนี่เด้ล่ะ เนาะ มีแต่พระเฒ่าๆ นั่นแหละ 90 กว่า 100 กว่าไปจั่งซี้เด้ ถามเบิ่งก็สันเทื่อเดียวหนึ่งเด้ล่ะ แถมซ้ำช่วงที่เพิ่นฝึกหัดปฏิบัตินั่นน่ะ บ่สันเสียเลยเป็น 10 มื้อ 20 มื้อ โอ้ย ธรรมดา คิดมั่งฉันมั่ง บ่ฉันมั่งเด้ นั่นแหละเพิ่นพยายามตัดภาระหรือโลกิยสมบัติตัดออกแล้ว ตัดออกแม้กระทั่งกายเด้บัดนี้ นี่ธรรมดาบ่ แต่กายที่อันเป็นเครื่องอาศัยภายในนี่ อันเป็นเครื่องที่ใจอาศัยอยู่นี่ ก็ยังตัดได้ ภาษาหยังกับเครื่องอาศัยภายนอก อาหารจารสารโลก เครื่องที่อยู่อาศัย เขาเจ้าก็ตัดพรวด บัดนี้ตัดกายพร้อม เป็นเครื่องอาศัยของใจซื่อๆ นะ ธรรมดาบ่ นั่นแหละจั่งว่าพวกเฮามีโอกาส มีโอกาสในการฝึกหัดปฏิบัติตนเอง หม่องที่บ่ทุกข์มีหม่องเดียวหนึ่งเด้ ว่างขาดออกจากตัณหาอุปาทานหนึ่งเด้ มีหม่องเดียว บ่อยากใดๆ ทั้งสิ้น เข้าสู่ความเป็นสุญญตา ขาดออกจากความ สุญญามาจากคำว่าสัญญา ตามาจากอัตตา สัญญาว่านี่เป็นของเรา นี่ขาดออกจากความเห็นว่านั่นเป็นของเรา นี่เป็นของเรา ขาดออกจากตัวนี้ มันก็เป็น ไม่มีอะไรเป็นของเรา มันก็เนโสหมัสสมิ จั่งตัว ขาดออกจากความเป็นตัวเป็นตนออกมา นั่นแหละ ว่าหมู่ภิกษุสงฆ์ที่มีโอกาสได้บวช มันตั้งแต่ได้เกิดเป็นเพศชายเต็มเพศนี่ มันก็ได้เปรียบผู้หญิงประมาณบ่ได้แล้วเด้ บ่ได้ว่าน้อยเด้ ประมาณบ่ได้เด้ ผู้หญิง เอากำลังเป็นสาวหรือเป็นสามเณรจั่งซี้ เอาไปธุดงค์เบิ่งแหน่ เขาสิจับข่มขืนเอา แม่นบ่ล่ะ ซั่นแล้ว จัก เอาแต่ 12 ปีนี่ ซุมื้อนี่คนหนึ่งเป็นบ้าอยู่แล้ว 12 13 14 15 20 50 60 มันก็สิจับข่มขืนอยู่เด้เดี๋ยวนี้ เบิ่งดูนั่นน่ะ แต่ว่าผู้ชายได้เปรียบ เท่าใดเขาก็บ่ข่มขืนดอก เนาะ จั่งซั้นแหล้ว ต้องอยู่ในภิกษุเพศภาวะอีก จั่งซั้นแหล้ว ไปกว่ากันอีก พวกผู้หญิงต้อง นี่แหละจั่งว่า มันเป็นกรรม อกุศลกรรมอย่างหนึ่ง ในความไม่ตั้งมั่น โลเล หรือไม่เที่ยง จิตใจเขาหวั่นไหวเร็ว พวกผู้หญิงนี่ น้อยเด้ที่สิตั้งมั่น ที่ แต่สิเทียบ อสิติ มหาสาวกใหญ่ หรือเป็นผู้เลิศของฝ่ายภิกษุณีนี่ 13 องค์หนึ่งเด้ ถ้าว่าฝ่ายผู้ชายเด้ 80 องค์พุ้น เนี่ย ไกลกันบ่ล่ะ แล้วนั่นแหละ ผู้เพิ่นบ่หวั่นไหว เท่านั้นแหละ นี่แหละ 13 องค์กับ 80 องค์ ผู้หญิงที่เป็นเอตทัคคะต่างๆ น่ะ เท่านั้น เขาพวกพูดถึงว่า โอกาสความเป็นบุรุษ มันเต็ม มันได้เปรียบ มันจะไปจั่งใดมันไปได้ นั่นนะ ที่มันไปบ่ได้ เพราะมันมีความอาลัย ความข้อง ความคา ความบ่สละนะ ต้องสละออก เท่านั้นแหละ ไผสิมียศถาบรรดาศักดิ์ใหญ่ปานใด สุดท้ายก็ต้องตายจากสิ่งที่มีอยู่ทั้งหมดนั่นแหละ ถ้าเฮาเข้าใจนี่พี่ กิเลสเกิดอยู่ไส เกิดอยู่ใจของเฮาเอง เกิดอยู่ในความรู้สึกของเฮาเองว่านั่นเป็นของเรา รู้จักบ่ มันเคยเห็นจักเทื่อบ่ นั่นไม่ใช่ของเรา นั่นไม่ใช่ตัวตนแห่งเรา มันเคยเห็นอยู่ มันบ่เคยเห็นเด้ ถ้าบ่นำธรรมะของพระพุทธเจ้าออกไป ธรรมะคือความจริงที่พระศาสดาเฮาแสดง บ่มีผู้ใดฮู้เลย พวกเฮาหลงทิศ หลงทีป หลงแดน ขึ้นสวรรค์ ลงนรก นับประมาณ 100 ชาติ 100 กัป 100 กัลป์ 100 อสงไขย ล้านอสงไขย บ่ได้แล้วเด้ นั่นแล้ว นั่นแหละ จั่งว่า ขึ้นชื่อว่าอะไรยาวไกลที่สุด ช่วงเวลาที่ผ่านมาแล้วเด้ พวกเฮาอาจสิคิดถึงว่าถนนว่าอันนั้นอันนี้บ่ แม่นบ่ล่ะ พวกเฮาสิเทียบของนอกๆ นั่นเด้ แต่ว่าคำพูดพระพุทธเจ้าคืออดีตที่ผ่านมาแล้ว เกิดมาเท่าใดล้านอสงไขยแล้ว นั่นแหล้ว จื่อก็บ่ได้ มันไกลจนหาประมาณบ่ได้ แม้พระองค์เองเพิ่นเบิ่ง เพิ่นระลึกชาติ ปุพเพนิวาสานุสติญาณของพระองค์เอง เพิ่นตรัสรู้แล้ว ระลึกเบิ่งเท่าใดก็บ่สุดเป็น โอ้ ยาวไกลเหลือเกิน เพิ่นต้องเลิกออกมา คือเลิกบ่เบิ่ง จั่งซั้นแหละ นั่นแหละ จั่งซั้นแหละ จั่งว่า อะไรไม่มีที่สิ้นสุด นั่น หาต้นไม่ได้ หาปลายไม่มี ตัณหา เนี่ยเด้ พวกเฮาก็สิว่าอีหยังเนาะ บัดเนาะ ฟ้า เฮาก็สิว่าไปหั่นเด้ บัดนี้เนาะ โอ้ย ยังสิไกลเท่าฟ้า สูงเท่าฟ้าก็ว่าไปเด้ นี่ แต่บ่มีธรรมะพุทธเจ้ามา ไม่รู้ พวกเฮาไม่รู้ เฮามีโอกาส เฮามีโอกาสแล้ว ถือว่าเป็นคนสร้างบุญกุศลมามากพอแล้ว เหลืออยู่หม่องเดียว เหลืออยู่ตัวตัดใจของเฮาเอง แบบนี้หยังกั๋น คือเฮาเข้ามาอยู่นี่ กระทำสิ่งใดก็ช่าง บัดนี้ เฮานี่ทำเพื่อเสียสละออก สละออก สละความเห็นแก่ตัวออกเด้ รับใช้ผู้อื่นไม่เป็น เป็นใหญ่ไม่ได้ อยากได้หัวใจของบุคคลทั้งหลาย ตัวเองต้องให้ใจเขาอ่อน เขาก่อนเด้ นั่นแหละ คนที่เข้าไปนั่งอยู่บนหัวใจของคนทั้งหลายได้ คือคนที่รับใช้ผู้อื่นเด้อ พระพุทธเจ้าเฮาบ่แม่นเจ้านายเด้ ถ้ามาเทียบเบิ่งคักๆ เลย คือคนใช้เฮานี่เด้ เนาะ นั่นแหละ แต่ว่าเฮาเคารพนับถืออยู่ตรงใจเฮาเลย มันบ่ได้ใช้ไผเด้นะ สละตนเองมาทุกภพทุกชาติเลย เป็นกวางก็ยอมให้เขาฆ่า เป็นเต่าก็ซ่าง แล่นลัดเขา เป็นคนโดดลงให้เสือกิน เป็นคนยอมถูกประหารแทนหมู่ เป็นนกก็ยอม โอ้ สารพัดนับบ่ได้ นั่นแหละจึงบอกว่า ถ้าอยากได้ใจคนทั้งโลก ต้องรับใช้คนให้เป็น ต้องรับใช้ผู้อื่นเด้ จั่งซั้นแหล้ว คนที่เป็นเจ้านาย เป็นหยังคือบ่ได้ใจลูกน้อง เพราะตัวเองบ่เคยเป็นลูกน้องคน บ่เคยรับใช้คนอื่นเนี่ย แล้วลูกน้องก็แตกหนีเบิด ลูกจ้างแตกหนีเบิด จั่งซั้นแหละ คนที่เป็นเจ้านายที่ลูกน้องฮัก เคารพและนับถือ คือคนที่เคยเป็นลูกจ้างมาก่อน เคยรับใช้คนอื่นมาก่อน มันจะเข้าถึงหัวใจของคนที่ถูกใช้ เพราะตัวเองเคยเป็นคนใช้มาก่อน และมันจึงจักได้ใจของบุคคลผู้อื่น มันสิมีความรู้สึกเหนื่อยแบบนั้น เหนื่อยแบบนี้ กลัวแบบนี้ คิดหาทางแบบนี้แบบนี้ เพราะตัวเองเคยเป็นมาก่อน มันเลยเข้าใจวิธีใช้ลูกน้อง วิธีใช้ผู้อื่นเป็น ว่าตัวเองเคยทำมาก่อน ตัวเองเคยเหนื่อยมาก่อน เคยกลัวมาก่อน หลายแบบ นั่นแหละ จึงบอกว่า รับใช้ใครไม่เป็น เป็นใหญ่ไม่ได้ คำว่าใหญ่นี่บ่แม่นใหญ่แบบไปข่มเหงไผเด้ ใหญ่โดยธรรมนะ นั่นแหละ รับใช้ใครไม่เป็น เป็นใหญ่ไม่ได้เด้อ ไม่อาจสามารถไปนั่งอยู่บนหัวใจของใครคนอื่นได้ด้วย ฉะนั้น คนเสียสละนั่นแหละ จั่งสิไปนั่งอยู่บนหัวใจของคนทั้งหลายได้ แม้นอยู่เขาก็รัก แม่นบ่ล่ะ จากไปเขาก็คิดถึงเด้ พวกนี้ ตายไปแล้ว แต่โดนแต่นานแล้วก็คือยังเว้าถึงอยู่ คือพระพุทธเจ้าเฮานี่แหละ พระโมคคัลลากับพระโมคคัลลา พระสารีบุตรกับพระสารีบุตร พระอานนท์ พระอนุรุทธ พระอัญญาโกณฑัญญะ พระปะนี่ เขาก็ยังคิดระลึกนึกถึงชื่อของเพิ่นอยู่ เพิ่นเสียสละ เข้าใจบ่ล่ะ เพิ่นรับใช้ผู้อื่น แล้วรุ่นนั้นบ่ได้แม่นคนทุกข์คนยากคือเฮาเด้ เนี่ย เห็นบ่เนี่ย สมัยนั้นเพิ่นตัดขาดออกทางวรรณะ ถือทางสักยะหรือทางวรรณะต่างๆ ในความ กะพระสุมิตรเป็นขอทาน แต่ว่าเพิ่นบวชให้พระสุมิตร ตัดความเห็นต่างๆ ของโลกขาดออกเลย พระสุมิตรเป็นขอทาน เวลาเขาให้ข้าวขอทานคนตะกี้ เขาโยนให้เด้ นั่นแหละ เขารังเกียจขนาดนั้น แตะต้องโตก็บ่ได้ เป็นกาลกิณี แต่พุทธเจ้าบวชให้ ตัดวงจรความวรรณะขาดออกหมดเลย จั่งซั้นแล้ว กฎหมาย หรือสิ่งที่หมู่พราหมณ์ทั้งหลายท่องจำขึ้นมาในหยังละ สามอย่างนั่นแหละ แต่งขึ้นมา สร้างขึ้นมาเพื่อที่จะข่มเหงรังแกและเอาเปรียบกัน มนุษย์ สัตว์ ต้นไม้ และทุกสิ่งทุกอย่าง คือธรรมชาตินี่ไม่เคยแบ่งแยก แล้วทำไมพวกเราทั้งหลาย คือคนจะแบ่งแยกกันไปทำไมนี่นะ สัตว์ทั้งหลายที่เกิดขึ้นมาแล้วนี่ ล้วนแต่ปรารถนาสุขเสมอกัน บ่มีผู้ใดปรารถนาทุกข์ นั่นแหละ ที่คนมันแบ่งแยกเพราะการข่มเหงและเอาเปรียบกัน คือความเห็นแก่ตัวนั่นเอง นี่ แล้วพุทธเจ้าตัดวงจรความเห็นแก่ตัว ตัดวงจรแห่งการแบ่งแยกออก นำความจริงออกมาแสดง สัตว์โลกเป็นไปตามกรรม บ่ได้เป็นไปตามสิ่งศักดิ์สิทธิ์ บ่มีพระเจ้า บ่มีพระพรหมดลบันดาล บ่มีไผสร้างโลก โลกเกิดขึ้นมาเอง โดยต้นโลก เข้าใจ จั่งว่าพวกเฮาเด้ รับใช้ผู้อื่นเป็นหรือยัง ถ้ารับใช้ผู้อื่นบ่เป็น มันก็ได้คืนมาคือเก่า จักว่าล่ะ ต้องเฮ็ดให้มันเป็นไง คำว่ารับใช้ ยอมให้มันเป็น จั่งซั้นแหละ ใช่ไหม ยอม สมมุติว่า บัดนี้ รับใช้ทางความเห็นก็ช่าง เฮารู้อยู่ เฮาเอาธรรมเป็นใหญ่ เดี๋ยวบัดนี้ เฮาเอาธรรมเป็นใหญ่ ธรรมเป็นราชา ธรรมเป็นเจดีย์ เป็นที่ตั้งเอาไว้ มั่นคงอยู่กับธรรมตามความเป็นจริง เฮารู้ผิด เฮารู้ถูก เรื่องของโลก เฮารู้แบบใดก็ช่าง บัดนี้ ในการถกเถียง เฮาฮู้ว่าผู้นี้บ่อาจสามารถที่เข้าใจหน่วยธรรมได้ ยอมเขา อันใดก็ช่างที่มันบ่เฮ็ดให้เฮาคอขาดบาดตาย หรือบ่มาทำลายสถานที่ของเฮาเองและตัวเฮาเอง พุ้นมันอยู่ทางนอกพุ้น หรือเอาเปรียบเทียบง่ายๆ ที่พวกเฮาเบิ่งโทรศัพท์อยู่เดี๋ยวนี้ มีการแสดงความคิดเห็นหรือคอมเมนต์ อยากเอาชนะกันทางความคิดเห็นเด้คน เข้าใจบ่ล่ะ เฮารู้อยู่อันใดควรสิวางจิตไปใด เฮาก็สิแสดงเฮ็ดหยังให้เขาชนะโลด เป็นหยัง นี่ เอาง่ายๆ ตัวมันเปรียบเทียบได้ง่าย นั่นแหละ ก็ให้มันแสดงโลดแหละ มันแต่คนโง่แหละถกเถียงกันอยู่ในหั่น เข้าใจบ่ล่ะ จะเอาชนะ นั่นแหละการแสดงตัวตนออกมานี่ คือการแสดงแบบนั้น แสดงเนี่ยเพื่อต้องการให้ตนเองชนะ ให้คนอื่นยอมรับในความคิดของตัวเอง ทิฏฐุปาทาน เอาความเห็นเจ้าของเป็นใหญ่ บาดนี้ผู้บ่ยอมเดี๋ยวใส่กันเด้บาด เอาไปเอามา แจกโคตรพ่อโคตรแม่กันไปเลยเด้บาด เนาะ พวกอรหันต์หัวแตก เนาะ จั่งซั้นแล้ว มันบ่ได้ยอม แต่เฮารู้ว่า โอ้ อุปนิสัยของผู้นี้เป็นอย่างนี้ ช่างเถอะ ให้เขาเว้าไป แต่ว่าเฮาบ่นำสิ่งที่เขาเว้าเข้ามาคิด จบละ จึงบอกว่าคำพูด สายตา การกระทำของบุคคลผู้อื่นนี่ จักทำอะไรเราไม่ได้เลย หากเราควบคุมความคิดของเราได้ ทุกอย่างเกิดจากไสล่ะ จิต เกิดจากความคิดเฮาเองนั่นแหละ เฮาพ่ายแพ้แต่ความคิดตนเด้ ที่พวกเฮาพากันเวียนว่ายตายเกิดอยู่นี่ พ่ายแพ้แก่ความคิดเจ้าของเอง คิดว่าสิเอาชนะผู้อื่นได้นี่แหละ แต่ว่าบ่เคยคิดว่าสิชนะใจแห่งตน บ่วางคืนแก่โลก นั่นแหละคำว่าทิฏฐุปาทาน เอาความเห็นตัวเองเป็นใหญ่ ถ้าบ่อยากเป็นใหญ่ก็ควบคุมความคิดตั๊ว ศิลปัตตุปาทาน จากสิ่งที่ได้ยินได้ฟังนี่ เอาความคิดเห็นของตัวเองเป็นใหญ่จากสิ่งที่ได้ยินได้ฟังมาแล้ว แล้วก็ยืนยันตัดสินด้วยความยินดีพอใจแห่งตนเอง นั่นแหละคือความรู้สึกที่เกิดขึ้นว่าตรงนั้นใช่ สิ่งที่เราพูดนั้นใช่ สิ่งที่เราพูดนั้นถูก การกระทำของเราถูก นี่แหละเอิ้นว่าอุปาทานสี่ ก็คือความรู้สึกของเฮาเอง เฮาบ่วาง เฮาจึงมีความรู้สึกพอใจและไม่พอใจจึงเกิดขึ้นได้ เพราะต้องการเอาชนะทางความเห็น นี่ เปรียบเทียบง่ายๆ แต่ว่ายากๆ เด้เนาะ มันบ่ยอมกัน บ่ล่ะ มันบ่ยอมกันเด้ จากสิ่งที่ได้ยินน่ะ อย่างเช่น ถกเถียงกัน บางพวกว่าอะไรก็ช่าง ถ้าไม่ใช่พุทธวจนะเราไม่เอา นี่ เราจะเอาแต่คำนั้น จั่งซี้ ถกเถียงกัน เลยเกิดกลายเป็นดูถูกบุคคลผู้อื่น แม้กระทั่งพระสงฆ์องค์เจ้าผู้บวชมา ว่าธรรมดาเด้ พวกของพวกนี้ คือมันต้องบ่เอาทั้งสองอย่างเลย มันจั่งสิเป็นไปได้ เข้าใจบ่ล่ะ อันนี้พูดผิด อันนั้นพูดถูก อันนั้นไม่ใช่คำพุทธเจ้า พุทธเจ้าไม่พาทำอย่างโน้นอย่างนี้ นะ นี่ก็เปรียบเทียบจั่งซั้นแหละ จักสิเอาชนะกันไปเฮ็ดหยังเนาะ คือเขาว่านั่นแหละ คือเขากำลังซัดกันอยู่นั่นแหละ สุดท้ายแล้วก็หมู่ภิกษุสงฆ์นั่นแหละเป็นผู้สืบมา แต่ว่าเฮาบ่ได้ไปติดในตัวบุคคล เฮาบ่ได้ไปติดในตัวบุคคล สิ่งที่เพิ่นสอนไว้ หัวใจมันมีอยู่แล้ว มรรคมีองค์แปด อริยสัจสี่ เข้าใจปฏิจจสมุปบาท เข้าใจแค่ว่าอนิจจังทุกขังอนัตตา จบละ อันใดเกิดอันนั้นก็ดับแหละ ผู้ใดยึดผู้นั้นก็บ่ดับ ก็ไปเกิดนำอันที่ยึดนั่นแหละ แน่ ตรงนั้นหนึ่ง อนิจจังทุกขังอนัตตา จั่งซี้ บัดนี้ก็ไปยึดตัวบุคคล จากการได้ยินได้ฟัง ผู้นั้นน่าเชื่อถือกว่า ผู้นั้นเป็นพระเฒ่า 80 ปีแล้ว 60 พรรษาแล้ว อย่ามาเว้าเซ้าหากะบวช นี่คือยึดทั้งคู่เด้นั่น บ่แม่นยึดอย่างผู้เดียวเด้นั่น บ่ได้ฮู้โตเด้ว่ายึดทั้งคู่ รังเกียจคนนี้แล้วผลักไสออก นั่นแหละคือยึด บูชาคนนี้ ศรัทธาบุคคลผู้นี้ แล้วก็ยึดผู้นี้ไว้ แต่รังเกียจผู้นี้ เข้าใจบ่ล่ะ คือมันต้องถิ่มทั้งเบิด นั่นแหละ ถิ่มตัวใดก็ถิ่มความเห็นนี้ ถิ่มความคิดเห็นนี่เอง นั่นแหละ วิธีถิ่มเพิ่นก็บอกอยู่ เพิ่นสอนอานาปานสติก็สอนคือกันอยู่เนาะ แต่ว่าเฮาคันไปยึดอาจารย์นะ ก็ยังว่าบ่ให้ยึดอาจารย์ เอาแต่หลักความจริงที่นำออกมาแสดง ที่เพิ่นแสดงออกมาแล้ว เฮาสามารถปฏิบัติได้ถึงได้ อันใดที่เฮาถึงได้ อันใดที่เฮาเข้าใจ อันใดที่บ่เป็นไปเพื่อความเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สิน เอาอันนั้น แต่ว่าบ่ไปรังแกไผนี่ไง นั่นแหละ ก็เฮ็ดไปหั่นตั๊ว อย่าลืมว่าทางโลกนี่เฮาบ่ได้สามารถจัดการสิ่งใดได้เลย จงจัดการตัวเองนั่นแหละ จักบ่ล่ะ เฮาต้องเป็นผู้นำตัวเอง โดยเอาธรรมนั่นแหละ เป็นเจดีย์ เป็นที่ตั้ง เป็นฐาน เป็นความมั่นคงก็ว่าไป เป็นธรรมราชาไป ใหญ่สุดคือธรรมนี้โลด ไผสิเว้าความเห็นมาใดก็ปล่อยออก ปล่อยออก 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 อันใดก็ซ่างหน้าที่ยังมีความสงสัยอยู่ ว่าผิดว่าถูก ว่าจริงว่าปลอมนั่นนะ แล้วก็ไปเกิดใหม่นั่นที่เจ้าของยึดนั่นแหละ สงสัย นั่นแหละ ว่าเสียสละ เฮาเสียสละจริงหรือยัง ต้องเสียสละแม้กระทั่งความเห็น เข้าใจบ่นี่ ถ้าเฮาคือบ่นำเข้ามาคิด มันก็เสียสละแล้วเด้ล่ะ เข้าใจบ่ล่ะ นั่นแหละ บ่มีความเห็นใด บ่มีความสงสัยใด อยู่เพียงกับลมหายใจ ก็ว่างของมันเองดอก จั่งซั้นแหล้ว ลมหายใจอยู่หั่นแหละ เนี่ย หลักสอนเพิ่นก็ให้อานาปานสติเป็นที่หนึ่งอยู่แล้ว อันอย่างอื่นเป็น 40 อย่าง เป็นแค่กุศโลบายอย่างหนึ่งซื่อๆ เด้ นั่นแหละ ว่าถามเจ้าของ เฮาคืน สมบัติทั้งหลายเหล่านี้ ที่เข้าใจว่าเป็นของตน แก่โลกได้มากน้อยเพียงใด และเฮาทำคืนสิ่งที่เฮาเอาของโลกมาบริโภคมากน้อยเพียงใด เฮาทำคืนได้มากเพียงใด คือเฮาเอาต้นไม้มาเฮ็ดบ้าน เฮ็ดเฮือน เฮ็ดเตียง ต้นไม้ เฮาเอาหินมาปูเฮือนเจ้าของ เฮาเอา แล้วเฮาเคยเสียสละสิ่งที่เฮาเหน็ดเหนื่อยมาจาก เสียสละออกจากความยึดมั่นถือมั่น เสียสละนี่คือบ่หวังสิ่งใดตอบแทน สิ่งที่เฮาสร้างมา สิ่งเฮาหามา แล้วเฮาให้คนอื่นโดยบ่ได้คิดว่าสินำ ว่าสิเอาเครื่องตอบแทนนะ แม้แต่คำขอบคุณก็บ่เอา สิไปว่าหยังกับเงินกับทอง สิไปว่าหยังว่าเขาสิมาทำคุณคืนให้แก่ตน บ่มี จักว่าล่ะ คือเฮาเอาของโลกมานั่นแหละ เอามาฟรีๆ แหม ทุกคนอยู่ในนี่เคยตัดต้นไม้มาเบิดน่ะ เนาะ ต้นไม้ แม่นมีเจ้าของก็ถือว่าลักไป แม่นบ่มีเจ้าของก็ถือว่าเอาของโลกมาใช้เนาะ เป็นของกูเด้บาดนี้ นั่นล่ะ เอา ตัดมาจากป่าที่เป็นสาธารณะ บ่มีเจ้าของ บาดนี้ก็มาจับจองว่าเป็นของกู นั่น เป็นละเด้บาดนี้ สมมุติว่าเอาไม้นั่นมาเป็นไม้คาน หรือเอามาเฮ็ดอันใดอันหนึ่ง บาดนี้เจ้าของเอามาเฮ็ดไว้ดีแล้วนี่ เป็นขาด พวกนี้บ่เคยเห็นไม้กวาดที่เฮ็ดจากไม้ดอกมั้ง ที่เขาดัดงอลงมาแล้วสานนั่นน่ะเนาะ หรือเฮ็ดเป็นไม้กวาดก็ได้ เอ้า เฮ็ดเป็นไม้กวาด เกิดว่าผู้ใดผู้หนึ่งมาขอ ไม้กวาดเจ้าคืองามแท้ ข้อยขอแหน่นา นั่นของกูแล้วเด้ จักว่านี่ ถ้าผู้ให้โดยบ่คิดสิ่งใดเลยก็ เอาไปใช้ซะก็จบไป แต่ว่าของกู กูเฮ็ดมายากๆ เด้ กูไปเอามาแต่พุ้น กูเอามาแต่พี้เด้ มันสิอ้างไปเลย ยามกูบ่มี กูไปอันนั้นนี่ ให้กูอาศัยคืนเด้อ นั่น มันบ่ได้ให้ทาน เข้าใจบ่นี่ มันบ่จาคะ มันบ่ออกจากหัวใจ บ่ออกจากความเป็นเจ้าของเด้นั่น เป็นเจ้าของอยู่ นั่นแหละ จึงบอกว่าหลายๆ คน เฮาเอาของที่มันเป็นธรรมชาติมาใช้ ต้นไม้ ต้นไผ่ ต้นหยังก็ซ่างเถอะ เอามาเฮ็ด ปลูกไว้แล้วบ่ ปลูกคืนโลกอยู่บ่ หึ เนาะ บัดนี้สิเปรียบเทียบตัวนี้ เป็นหยังคือว่า ตอนเฮาไปเอาไม้ใบตองต่างๆ กอไผ่ต่างๆ หน่อไม้ต่างๆ ผลหมากรากไม้ต่างๆ ที่อยู่ในป่ามากินเองน่ะ กับตอนที่เฮาปลูกของเฮาเองแล้ว เฮาเคยเอาให้คนฟรีๆ บ่นะ นี่แหล้ว ตอนนั้นคือบ่คิดตอนเอานั่นเนาะ แต่ว่าตอนมีคนมาขอหรืออันใดอันหนึ่ง หรือเขามาลัก เบิ่งดูมันความหึงหวงมันต่างกันบ่นะ นั่นแหละ อันนี้ของกูเด้บาด อันนั้นตะกี้มันบ่มีของไผ พอเอามาแล้วก็เป็นของกู อันนี้กูปลูกแล้วเป็นของกู สมมุติว่ามีคนมาลักหมากฮุ่งป้อจักหน่วยหนึ่งนี่ จ่มด่าเขาสาปแช่งเขาขนาดเด้เนาะ แม่นบ่ เบิดชีวิตนั้นในขณะนั้นมันเอาไปฝากไว้กับบักฮุ่งป้อนั่นแหละ รู้จักบักฮุ่งป้อบ่เดี๋ยวนี้ จั่งซั้นแหล้ว ถ้ามึงตายตอนนั้นมันลงนรกเด้ เบิ่งมันธรรมดาบ่ บางทีหมากม่วงนั่น มันพุ้น มาแต่ปู่ย่าตายายที่ถากถางป่ามาไว้ ปู่ย่าตายายก็บ่ได้ปลูกซ้ำก็มี มันใหญ่ขึ้นมาเองโดยธรรมชาติ บัดนี้ก็ว่าเป็นนากู เป็นของกู หมากม่วงกู เด็กน้อยหรือไผก็ซ่าง ไปลักหมากม่วงหน่วยสองหน่วยมากินนี่ เบ้ย จ่มด่าเขาเนาะ โอ้ ชีวิตมึงมีค่าส่ำหมากม่วงนั่นบ่ หมากม่วงกระดัน บ่หน่วยใหญ่งามเด้ เอาหมากม่วงกระดันเนาะ นั่นแหล้ว แต่เฮาเคยสละออกมาโลดนะ ภาษาหมากม่วงส่ำนั้นเนาะ บักฮุ่ง บักฮุ่งป้อนั่นดอก หมากเขียบก็หมากเขียบหลอดเนาะ ตาสิน เจ้ารู้จักบ่เขียบหลอดบ่เดี๋ยวนี้ มันบ่สมบูรณ์ บ่เขียบหลอด ม่วงกระดัน ฮุ่งป้อ หน่อไม้กัด หน่อไม้อัน หรือว่าเขาไปหัก โอ้ย บ่ธรรมดาเด้ บ่เห็นผู้ลัก เขาหักเอา มันฮู้จักเด้ อันใดที่เป็นของกู อันใดที่กูหวง ฮู้จักบ่นี่ เห็นหม่องเขาหักนี่ว่า เฮ้ย จ่มเบิดบ้าน ให้ผู้ใหญ่บ้านประกาศให้พร้อม เนาะ เด้อ ถ้าพบเห็นสิปรับไหม ก็ว่าเด้ เนี่ย ของกูเด้นั่น จักบ่ในความรู้สึกตอนที่มันสูน มันสูน มันโมโห คนไปลักหน่อไม้ คนไปลักบักม่วงกระดัน บักฮุ่งป้อ บักเขียบหลอด ตอนนั้นแหม ชีวิตเจ้ามีค่าส่ำนั้นบ่ แล้วพลาดที่บอกว่า เฮาพลาดในชาตินี้ชาติเดียว หรืออารมณ์ชั่ววูบเดียวนี่ แต่ว่าต้องไปหมกไหม้อยู่ในหั่น เป็นแสนเป็นล้านชาตินี่แหม นี่ชาตินี้ชาติเดียวนี่แหม ขณะเดียว ขณะที่พลาดนิดเดียวนี่ แต่กลับไปตกนรกหมกไหม้อีกเป็นแสนชาติล้านชาตินี่ ไกลเด้ แล้วของกูมันบ่ธรรมดา สมบัติทั้งหลายแล้วมันเป็นของโลก คืนแก่โลกซะ อันนั้นของภายนอกนี่ อันที่เว้ามานี่เนาะ ของภายนอกเด้นั่น อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย เครื่องอำนวยความสะดวกต่างๆ เป็นของภายนอก เป็นเครื่องดำรงชีพ ให้มันพอเพียงหรือพอประมาณ หรือใช้ชีวิตบ่สุดโต่ง อยู่ประมาณปานกลาง แล้วก็ให้เข้าใจ มีการแบ่งปันให้เขาให้เรามั่งเป็นธรรมดา บ่เข้าไปผูกถือมั่นขนาดนั้น ลักษณะนั้นครับ มันก็อยู่ได้สบายดี แต่ว่าถ้ามันยึดมั่นถือมั่นแล้ว เบ้ย อันใดก็ซ่าง เฮ็ดจั่งใดมันสิเข้าใจคำว่าร่างกายบ่เป็นของตนได้ แต่ส่ำนั้นก็บ่เข้าใจ ตั้งแต่เรื่องแค่อาหาร ยารักษาโรค เครื่องที่อยู่อาศัยต่างๆ ส่วนนี้ก็บ่ค่อยสละออกให้ไผ ให้พี่น้องก็ยังทวงบุญคุณไว้ สิภาษาหยังกับผู้อื่น กูต้องขายตั๊วเนาะ หั้นแหล้ว แต่บ่สละสิ่งเหล่านี้ออก สิฮู้จักอยู่บ่ร่างกายนี่ มันบ่เป็นของเฮา มันบ่สละแม้แต่ร่างกายตัวนี้ แต่บ่สละตัวนี้มันก็สละผู้อื่นบ่ออกคือกันนั่นแหละ เจ้าว่าล่ะ ก็เมียกู ผัวกู ลูกกับหลานกู ยังว่าพวกเฮาทำความสละคืนได้มากน้อยเพียงใดนะ ถามตัวเองนั่นแหละ สละได้เพียงใด ขาดได้เพียงใด สละ 25 เปอร์เซ็นต์ โสดาบัน มันยังมีปีสามระดับอีกเด้ เกิดอีกไม่เกินเจ็ดชาติมั่ง เกิดอีกไม่เกินสามชาติมั่ง เกิดอีกชาติเดียวมั่ง จั่งซี้ สละ 50 เปอร์เซ็นต์ เป็นพระสกิทาคามีนะ เป็นผู้มีชีวิตอีกคราวเดียว สินะ สละ 75 เปอร์เซ็นต์ อนาคามีนะ สละทั้งเบิด ศูนย์ บ่มีหยัง สุญญตาเลย สุญญตา สุญญะมาจากคำว่าสัญญา สัญญาอัตตาบวกกัน แต่ว่าสละสัญญา บ่นำคำว่านั่นของกู อันของกู อันนี้ของกู พอมาบอกแล้ว ขาดจากสัญญาแล้ว บ่นำเรื่องเก่าๆ จักบ่นี่ บ่นำเรื่องเก่าๆ นำมาคิด บ่กังวลกับอดีตทั้งหลายที่มันผ่านมา นั่นแหละ บ่คิด บ่นึก บ่ปรุง บ่แต่งสิ่งใดอีกแล้ว คำว่าอัตตาก็ขาดไป ก็เลยเอิ้นว่าสุญญตา เว้าอีกศัพท์หนึ่งว่าสัญญาเวทิตนิโรธ ขาดออกจากความเข้าใจจำได้หมายรู้ หรือหมายมั่นว่านั่นเป็นของเรา ขาดออกจากความเห็นแก่ตัว ขาดออกจากทุกอย่างนั่นแหละ สุญญตา สัญญาเวทยิตนิโรธ หรือสุญญตา อันเดียวกันนั่นแหละ อย่ามาใช้คำว่าสมาบัติเด้ ก็จอพอส่ำนี้จะมาเถียงเลยกูเด้อ ผู้ใดก็เลย นั่นแหละ นำเข้าฌานธรรมดาดอก ภาษาสั้นๆ บ่ได้วิเศษวิโสอิหยัง แค่ปฐมฌานมันก็บรรลุได้แล้วล่ะ คือมันก็สามารถเข้าถึงความจริงได้แล้วเลย ว่าบรรลุ ชั้นหนึ่ง ชั้นสองมันนี่ คือพวกเฮาเฮ็ดอยู่เดี๋ยวนี้แหละ มันก็สามารถรู้ตามความเป็นจริงได้ เห็นอนิจจัง เห็นอนัตตาได้คือกันนั่นแหละ แต่ส่วนมากเนี่ยมันเห็นช้าหรือเห็นเร็วก็ขึ้นอยู่กับตัวเองนั่นแหละ เห็นช้า เพราะว่าเฮาคิดออกไปทางนอกหลายกว่า บางทีก็คิดเปรียบเทียบครูบาอาจารย์องค์นั้นองค์นี้ สถาบันนั้นสถาบันนี้ แบบนั้นแบบนี้ หนังสือว่าจังซั่นจังซี่ โตกิ่งมันแท้ๆ ที่ฮูดังนี่หนึ่งเด้ โตกิ่งมันนั่นน่ะ ตัวนั้นเป็นแนวทาง เป็นหนทาง ปริยัติก็คือ เฮาบ่สามารถคิดได้ตนเอง เฮาก็เลยต้องร่ำเรียนเอาจากหนังสือซะก่อน ฟังจากครูบาอาจารย์ก็เอิ้นว่าปริยัตินะ ของจริงมันอยู่ในฮูดังเฮานี่แหละ กายกับใจเฮานี่ ผลที่ได้มากหรือได้น้อย ปฏิเวทก็ขึ้นอยู่ในเหตุของเฮาสร้าง ผู้ใดเพ่งอยู่ในลมมากๆ ผู้ใดตั้งมั่นอยู่ในความรู้สึกแห่งกาย อย่าหนีออกจากเรือนแห่งกาย ความรู้สึกในกาย อยู่ได้ 24 ชั่วโมงมันสิไปไส บ่เกิน 7 มื้อดอก อยู่ได้ 12 ก็ 7 เดือน อยู่มั่งบ่อยู่มั่งจัก 6 ชั่วโมง มื้อนั้นจัก 6 ชั่วโมง 7 ปี เว้าโดยคร่าวๆ มันอยู่ได้จริงๆ เด้ล่ะ บ่แม่นมาคาดคะเนเถียงเอาเด้ เฮาบ่ได้หยังดอก แต่เฮ็ดมานี่ 30 ปีแล้ว 30 ปีแล้วเด้ บ่ได้แม่นน้อยๆ เด้ ด้นเดาไป เดี๋ยวมันบ่แม่น นั่นแหละ บ่แม่นคนฉลาด เป็นคนโง่ๆ จักว่าล่ะ หลวงตาว่า ถ้ามึงออกจากฮูดัง มึงย้ายที่ทุกข์เลยล่ะ ว่าซั่น นี่แหละ อ้าว เห็นบ่ล่ะ ก็กลับมาในฮูดังตัวบัดนี้ ก็อยู่เท่านั้นแหละ โง่ดีกว่า แล้วแต่กี้มันมีแต่หาออกรู้ออกเห็น เห็นนั่นเห็นนี่ โอ้โห สารพัด แล้วก็อวดตนอีกว่าเจ้าของรู้อันนั้นรู้อันนี้อีก ถ้าเขาเถียงแน่ก็ด่าเขาสูนใส่เขาอีก ธรรมดาว่ะ นั่นแล้ว สมพ่อเพิ่นว่า มึงอย่าออก ถ้ามึงออกจากฮูดัง เพิ่นว่า มึงก็ส่ำแค่ว่าย้ายหม่องทุกข์คนนั่นเอง ย้ายหม่องเกิดใหม่ นี่ แล้วเพิ่นเว้าจังซี่อีหลีเด้ล่ะ อีหยะ ภาษาจังซั่น ถ้ามึงออกจากฮูดัง มึงก็แค่ย้ายหม่องทุกข์เกิดใหม่ ส่ำนี้เพิ่นเว้านำ ใน 3 ปีเว้าทีเดียว อันนี้เว้าเบิดมื้อเอาโลด นั่นแหละ พวกเฮาไปเฮ็ดเอา มีผู้ใดเฮ็ดให้ไผได้เว้ย โอ้ ตะกี้มันเก่งกะดอกเนาะ จะฮู้หยังอยากเห็นหยังมันกำหนดคราวเดียวนี่เด้ ปั๊บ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 ไปโลดเด้ ทำนายทายทักได้เบิดเด้ นั่นแหล้ว หลายแบบหลายอย่าง เขาสิฆ่าเอาติเลยเซา นั่นกันแหล้ว บ่ได้ว่าได้เรื่องสิไปบอกหวยบอกเบอร์ บ่จักอันนั้น ช่วยบอก ไปบอกครูสิตายนั่นน่ะ เจ้าจะไปจังซั่น เจ้าเฮ็ดจังซี่ เจ้าสิรอด เขาบ่เฮ็ดนำเฮา เขาบ่เชื่อ เสือกตายอีหลี ผู้ที่สองก็บอก ผู้ที่สามก็บอก ผู้ที่สี่ก็บอก ผู้ที่ห้า กูติสิตายเองบัดนี้ โอ้ ออกมาเบิดบ้าน ถือปืนแก๊ป ถือดาบ ถือค้อน มันสิฆ่าเฮา เห็นบ่บัด โอ้ย หลาบปานหยังก็ได้ ปานนั้นยังบ่ทันได้เข็ด จักว่า หลาบอยู่ในสถานที่นั้น บ่ทันเข็ดในสถานที่อื่น กระเป๋าเงินเหี่ยอยู่ไส ฮู้ปั๊บ บอกไปเอาโลดแม่นโลด ลืมสำเนาทะเบียนบ้าน โอ้ย มึงลืมไปหม่องมึงนั่งนั่น มึงเหน็บไปหั่น ไปเอาแม่นอีหลี บัดนี้ เงินหาย 10,000 บอกฮอดผู้ลักได้ มี ต่อมาทองหาย 2 บาท บอกเขาอีก เป็นจริงเบิด เขาไปจับกันได้อีหลี บาดมันจะมาฆ่าเฮาติ เป็นนำบักนั้นล่ะบอก เลิกเลยบาดนี้ อยากก็ล่ะ นั่นแหละ บางนั้นเฮาก็ฟังเว้าไปซื่อๆดอก คือเรื่องหลุมยุบ แผ่นดินถล่ม ฟังเว้าซื่อดอก เรื่องสงกรานต์ โอ้ แม่น สงคราม บ่แม่นเรื่องสงกรานต์ สงกรานต์มีอยู่แล้ว จั่งซี้ก็ฟังเว้าซื่อดอก เว้านำฝันซื่อดอกอันนั้นเนาะ แต่ศีลเฮา นั่นแหละ สงครามก็มีไปเรื่อยๆนั่นแหละ 3 ปี 4 ปี ดีบ่ดีปีหน้านี่ แสดงว่ามันฟาดนิวเคลียร์ใส่กัน เดาซื่อๆดอกว่าอันนี้ คาดคะเนเอา คุยกันอยู่กับตาสิน ตาสินลาวว่าลาวบ่อยากเห็น ไม่ มันเร็วๆดีเด้ ว่าสิได้เห็นอยู่เนาะ แสดงว่าสิตายอยู่มื้อแลงนี่หรือมื้ออื่นนี่บ่ แต่ว่าบ่อยากเห็นนะ ว่าพวกอยู่เมืองนอก ทรงฌานเจริญฌานเอาไว้ในตนเอง จับจุดอุณาโลมไว้ มันสิขยายไปเรื่อยๆ วงกว้างไปเรื่อยๆเด้อ คนที่อยู่ในฌานเจริญฌาน อาจรอดได้ จักบ่ล่ะ เพราะฉะนั้นเดี๋ยวบอกว่า กลับบ้านเด้อ กลับบ้านเด้อ บอกมาเป็นปีแล้วเด้นี่เนาะ ถ้ามีพออยู่พอกินแล้วกลับบ้านซะ ก็แค่นั้นแหละ พี้มาหาขุดขี้โป่ม ขั่วแมงกินูนกินอยู่บ้านเฮาพี้ ลูกอีสาน พุ้น ก้อยปลาซิว กินอันปูดิบกับตำบักหุ่งเนาะ ตาสิน เคยกินบ่เจ้า ปลาซิวปลาข่อนตอนนั้นมันมันแท้เด้เนาะ แกะปูใส่จัก 10 กว่าโต ปลาซิวอีก ขมๆเด้เนาะ ตาสิน เจ้าเคยกินบ่เดี๋ยวนี้ ห่วย เว้ามันลำไยใหญ่เด้นี่ แนวมักเด้ บ่จักว่ะ แม่ยายทอง แต่ลาวฟังอยู่ลาวฮู้จักโลดดอก มาแล้วตำบักหุ่งไว้อาญะ แกะอีปูน้อยไว้ จักว่า แม่ยายทอง แม่ยายทอง ฟังอยู่บ่เดี๋ยวนี้ อีหมอนมันก็จะด่าแต่ลาวหลาย อีห่านี่ก็เลย หมู่เดียวกัน อีหมอน อีพูน มื้อนี้ บักเหล่า พวกนี้มันรู้จักดี เฮากินหลายพร้อม แล้วอีตุ่นมื้อนี้ แกะอีปูไว้ให้ตั๊ว เพิ่นงุ้ม เพิ่นไปหาปลาข่อนไว้ ฮอดยามปลาข่อนเด้ ใส่เบ็ดกบ แกะตำบักหุ่งเผ็ดๆไว้เด้ พวกกุ้ง ปลาซิวดิบ อีปูเป็น 10 กว่าโตเด้ สดใส่ สดใส่ เบิดถาดพาข้าวหนึ่งพุ้นเด้ บ่ได้น้อยเด้ ยำควบควบมันคือหยังนี่ แต่ได้หอยมาก็แกะหัวหอยดิบๆนั่นล่ะใส่ จั่งซั้นแหละ กินได้เบิดทุกเฮือน เพิ่นคือฮ้วนพ่อเฮือนแม่เบิด ขึ้นเฮือนใดหากินนั่นนี่ได้ไปเลย แต่ส่วนมากกินอยู่เฮือนไอ้ถ้อย ไอ้ทอง เพราะว่าลาวเอาใจดี ลาวฮู้จักแนวเฮามัก อีปูดิบ แกะดองมันออกเด้ หักเครื่องไว้เด้ซั่น หาแนวให้กินดีดี แม่ใหญ่อันนี้ แม่ใหญ่ทอง แม่ใหญ่บิน แม่ใหญ่นอ ลูกย่านา ย่าจั่งด่าไปบ่เป็น นั่นแหละผู้พาเข้าวัดแต่ทีแรกเลยก็ดี ฮู้จักฮอดมื้อตายเด้ เก่งๆ อ่านหนังสือบ่ออก แต่ว่าท่องหนังสือได้หลายกว่าเฮาอีก มีไผสู้ก็แล้วกันอยู่ในนี่ ท่องธรรมจักรฟังเทื่อเดียวเด้กะ ท่องธรรมจักร เอาอ่านอันนี้ให้แม่ฟังแหน่ ก็อ่านเด้ เฮาก็อ่านช้าๆ เอาฟังเด้อบาดนี้ เฮาก็ซี้นำเด้ บ่ผิดจักโตเอาโลด อันแนวอื่นๆ อันคือได้มาหลายแต่หลวงปู่เป็นผู้บอก โอ้ย ลาวบ่เมื่อยบอก บ่ บอกเทื่อเดียวว่าซั่น ป๊าด โตบ่ธรรมดาเด้ แล้วเบิ่งเขียนหนังสือก็บ่ออก บ่ฮู้จักฮอดตัวกอไก่ นับเลขก็บ่เป็น แต่ว่านับเงินถืกอยู่เด้ อันนี้หลายอย่าง ชีวิตพวกเฮามันผ่านมาหลายครั้งแล้ว ผู้นั้นก็ตายไปแล้ว ผู้นี้ก็ตายไปแล้ว นั่นแหละ เลยว่าทุกคนมันแค่เกิดมาหากินซ้ำตายหนึ่ง เฮาสละสุดส่วนทางในเฮาไปเด้ บ่แม่นว่ามีที่ดินเท่าใดขายไปทำบุญเบิด บ่แปลว่าจั่งซั้นเด้ สละแท้ นั่นเป็นแค่เครื่องอาศัย ก็อาศัยไว้จั่งซั้น เป็นเครื่องอาศัย อาศัยไว้ถ้าอยู่ อาหารจาระสโรค เครื่องที่อยู่อาศัย มื้อนี้เฮาก็เป็น บ่แม่นเป็นบ้าบุญ บ่แม่นเมาบุญเด้ บ่แม่นหลงบุญเด้ มันสิได้บาป ถ้ามันเมาบุญหลงบุญแล้วเนาะ สละ เห็นตามความเป็นจริง นั่นก็บ่เป็นของเฮาตั๊ว ก็โนเหตังภันเตนั่นแหละเว้ย บ่เป็นของเฮา ก็ว่านั่นแหละเว้ย เป็นแค่เครื่องอาศัย หาอยู่ไปซ้ำตายเท่านั้นเอง สืบไป ลูกหลานมีอยู่มันก็หากินไปเรื่องของมัน มี 100 ก็ทานจัก 5 บาท อยากว่าล่ะ มี 1,000 ก็ทานจัก 10 บาท ก็เฮ็ดไปก็ มีหมื่นก็ทานจักร้อย ก็ว่าไป มีแสนก็ทานพัน มีล้านก็ทานแสนนี่เลยเนาะ คอยสละออกตั๊ว คอยสละออกไปเรื่อยๆ ตั๊ว แต่เฮ็ดหลายๆ มันสิบ้าบุญ มันสิเมาบุญ สละสิ่งเหล่านี้ออก สละไปสละมา ก็สละตนตั๊ว สละแม้กระทั่งเพศตั๊วบัดนี้ นี่แหละ หมู่แม่ชีก็บ่มีเพศ บ่มีผู้หญิง บ่มีผู้ชาย หมู่พระก็บ่มีผู้ชาย ก็บ่มีผู้หญิง สละแม้กระทั่งเพศตั๊ว สละออกหมด ไม่มีหญิง ไม่มีชาย ไม่ใช่สัตว์ ไม่ใช่บุคคล เราเขาตัวตน บ่มี นั่นแหละจั่งว่า เริ่มจากการเสียสละก็คือการรับใช้ผู้อื่นให้เป็น ถ้ารับใช้คนบ่เป็นน่ะ อย่าหวังว่าสิได้ใจคน แล้ว หลายอย่างที่พวกเราต้องหันกลับมาเบิ่งตนเองนั่นแหละ ผู้ที่เสียสละผู้แรกที่สุดเลย พระพุทธเจ้า สิได้เป็นกษัตริย์ สิขึ้นครองราชย์อยู่อีก 7 มื้อ บ่เอา เบิ่งดู ร่ำรวยมหาศาลที่สุด ขุมทองทั้งสี่มีอยู่นี่ ตักบ่บกบ่พร่องเป็นเด้นั่น ขุมทองทั้งสี่นั่น จั่งซั้นแหล้ว สิได้เป็นกษัตริย์พร้อมนี่แหม เมียก็มีบักหลายแหม นางพิมพาเป็นเมียใหญ่ เมียน้อยอีก 74,000 คนน่ะโลด เป็นตานอนทั่วบ่ ตาสิน ข้อยอยากได้หลายกว่านั้นเด้ข้อย 1,800,000 ข้อยบ่เอาน้อยเด้ ข้อยจะเอา 1,800,000 ข้อยบ่ยอมแพ้ลาวดอก หลายคนก็สิคิดแบบเจ้าของนั่นเนาะ โอ้ เขามีกำลังมาก รู้จักบ่ล่ะ พระอินทร์เนี่ยเอาบ่เซาเด้ แต่ว่าเซาอยู่วันพระ โอ้ย ไปคิดถึงเขาอีกแล้ว โอ้ย บ่รอดอีกแล้ว กูกำลังเผลอ เนาะ ตาสิน แต่พระอินทร์ก็ด่าเด้ ภาษาหยังกับคนกับหมาเนาะ เขามีกำลังมาก เอาคิดเบิ่งว่านางวิสาขา มีกำลังเท่าใด เอา มีกำลังปานช้าง 100 เชือกพุ้นเด้ ขนาดนางวิสาขาแหม ลาวก็หีเขี้ยวเด้ รู้จักบ่ล่ะ ว่าลาวได้ลูกจักคน พวกเจ้ารู้จักบ่ ก็มีกำลังมาก ตัวลูก 20 พุ้นแหม แม่นบ่ซั่น หีเขี้ยวบ่เอา แถมซ้ำบ่เฒ่าอีกเนาะ ผัวตายก่อนอีกก็ธรรมดา ยังนั่งในท่ามกลางลูกหลานเหลนหลอน 220 คนนั่งหุ้มข้างลาวอยู่นั่น เบิ่งดู ลูก 20 ลูกของลูกอีก ยาวไปเรื่อย ลูกของลูกก็ 20 คือกันเด้ เขี้ยวคือกันเด้ มันน่าจะเป็นนำกรรมพันธุ์หรือแนวใดเนาะ พวกเจ้ากล้าด่าคือข้อยบ่ตอนนี้ ตาสินเจ้ากล้าด่าลาวบ่ ลาวเป็นอริยะเด้ ข้อยนี่อริแย่เด้ข้อย บ่ว่าจั่งใดข้อยก็ว่าไปโลดเด้ 220 แหม เรียงเต็มอยู่ แต่ว่าลาวไปนั่งอยู่ท่ามกลางลูกหลานลาวเอง ยังส่ำผู้สาว 16 ปีนี่แหม จั่งซั้นแหล้ว ถ้าลาวยอมเอาผู้อื่นอีก ก็สิมีคนเอาอยู่เด้ เพราะลาวบ่เฒ่า แต่ว่าลาวบ่เอาซื่อ เนาะ จั่งซั้นแหล้ว ขนาดนางวิสาขายังมีกำลังปานช้างหลายเชือก สิไปเว้าหยังกับพระพุทธเจ้า ดุจดังช้างพันเชือกพุ้นเด้นั่นน่ะ ช้างมานี่ ส่ำเพิ่นสิเอามือซุกไปนี่ แค่เพิ่นเบิกซื่อมันก็ล้มแล้วเด้ บ่ทันได้ถึงมือแตะเด้ นางวิสาขายังใส่มือแตะอยู่ ช้างตัวนั้นก็เลยก้นขี้ทั่งขี้แตกปูดขึ้นไป มันธรรมดาบ่ แล้วนั่นน่ะ เขาเจ้ามีบุญ ซั่นแหละ เฮานี่บ่เอาแล้วละบุญนี่ คร้านนำใช้เนาะ ตัดสินเจ้าเฮ็ดไว้หลายๆ เด้อ เจ้านำใช้เอาเด้อบัดนี้ โอ้ย สิไปนำใช้บุญอยู่หั่นเนาะ บ่เอาหยังละ นั่นแหละ เฮ็ดคือมื้อนี้เป็นมื้อสุดท้ายตั๊ว อดีตก็บ่มี ถ้าบ่มีอดีตแล้วอนาคตก็เกิดบ่ได้ดอกเว้ย คือเฮาคิดถึงสัญญานั่นแหละ สัญญาเวทิตนิโรธ สัญญาก็คือเรื่องราวเก่าๆ ที่เฮาเคยผ่านมา ถ้าเฮาคิดถึงแล้วเฮาก็ปรุงแต่ง แม่นบ่ อารมณ์มันก็เกิดนั่นแหละ อนาคตก็เกิดแล้วเด้นั่นน่ะ ภพเกิดแล้วเด้นั่นน่ะ ซั่นแล้ว คือมันคิด ก็ว่า จิเจรุนิก็เหมือนกัน จิตก็เป็นผู้รู้ ทุกสิ่งทุกอย่างก็รวมอยู่ในหั่นแหละ รู้รูป รู้รส รู้กลิ่น รู้เสียง รู้เบิดทุกอย่างนั่นแหละ เจก็หมายถึงจิตเจตนา หมายถึงเจตนาคือการคิดถึงนั่นเอง ก็เราสิคิดถึงก็คิดถึงสิ่งเก่าๆ นั่นแหละ คิดถึงสิ่งที่มันเป็นรูปนั่นแหละ ถ้าเฮาคิดถึงสิก็เกิด จักว่าล่ะ แต่ว่าจิตนี่รู้ก็รู้อยู่เฉพาะมัน แต่ว่าบ่คิดนึกปรุงแต่งต่ออีก ไม่มีเจตนา ตัดขาดแล้ว รู้ซื่อๆ รูปใดก็เกิดขึ้นไม่ได้ อารมณ์ความรู้สึกเกิดขึ้นไม่ได้ มันก็นิพพานตั๊ว ขาดออกจากความคิดนึกปรุงแต่งแสวงหา ในความอยากได้อยากดีอยากมีอยากเป็นน่ะ นั่น วิธีมันก็ลมหายใจนั่นแหละ บ่ไปหม่องอื่นดอก เว้าอยู่หม่องเก่านี่แหละ ลมหายใจเจ้าของเอง เฮ็ดไปเถอะ มันหังรู้ดอก เฮ็ดไปเรื่อย เฮ็ดไปเรื่อย มันหังรู้จักดอกเด้อ เกิดมาพอแล้ว จะเสียเวลา จะสิไปเสียเวลาลงไปนรก มันพอแฮงอยู่เด้ เสียเวลาเกิดเป็นคนอีกก็พอแฮงอยู่เด้ แต่เทวดาก็ยังเสียเวลาเด้ บ่ต้องไปเว้าถึงนรก เปรต อสุรกาย เดรัจฉาน มีโอกาสหนักกว่าเก่า นำซ้ำเติมกันอยู่ในหั่น อดีตบ่มี อนาคตบ่มี จักว่าล่ะ แล้วพวกเขาเว้ายากสอนยาก พวกเขาบ่เฮ็ดนำ บ่เฮ็ดนำก็ซ่างเขาเด้ นรกสิสอนมันเองดอก พวกนี้ มันสิจื่อได้ดอกนา สิบ่เฮ็ดอีกแล้ว สิบ่เฮ็ดอีกแล้วเด้ จื่อคือหยังนี่เด้ บ่ธรรมดาเด้ นี่เฮาเอาตัวเองเป็นประกันนี่ เฮาบ่หาต้องไปเว้าเรื่องในสัตว์นรกสี่โตนั่นก็ได้ สุสานะโสนั่นนะ เฮาเอาตัวเองนี่ กลับคืนไปนี่กูสิบ่เฮ็ด มันธรรมดาบ่ ใส่เบ็ด เรียกว่าล่ะ ทุบหัวปลา ถิ่มอีปูลงไฟ จี่ปลาสดๆ บ่ได้ฆ่ามัน มันดิ้น ปลาเข็งมันถาบมือ สูน ตีมันมุ่นๆ มึงดู นั่น ธรรมดา นั่นแหละ อารมณ์สัตว์นรกเป็นซั่นน่ะ นั่นแหละ ถิ่มแหย่มันลง ธรรมดาบ่ แต่ของไปลงเอาเอง คิดพ้อได้บาดนี้ อันโตเฮาเฮ็ดไว้นั่น มันขึ้นมาในความรู้สึกของเฮา ในใจเฮาทันทีเลย อุ้ย กูจะบ่เฮ็ดอีกแล้ว จะบ่เฮ็ดอีกแล้ว แต่ว่าเฮาฆ่าหอย เฮาสิฆ่าหม่องใด เห็นว่าตัดสิน เปลือกมันก็สิมุนๆ ใส่ มันก็สิกี้แล้ว มันก็สิกินยากเนาะ ฆ่าอีปูนี่ก็ฆ่าหม่องใดเอา เนาะ ถ้าฆ่าปลายังรู้จักได้ตีหัวหักคอแหน่ ตายเร็ว ฆ่าเป็ดฆ่าไก่ยังไคอยู่เด้เนาะ ฆ่างัวฆ่าควายมื้อนี้แหม แล้วหอยเฮาสิเอาหยัง ต้มสด แม่นบ่ล่ะ ต้มใส่หม้อนี่ อุ้ย ไฟซื่อว่าสิ น้ำซื่อว่าสิเดือด เดือด เดือด เดือดขึ้นนี่ เฮาลองเอาตัวเฮาเอง เอามือเฮาจุ่มลงน้ำเด้อ ทีแรกเย็นๆ ดอก ปล่อยไฟขึ้นมาเรื่อยๆ เรื่อยๆ ฮ้อนเข้า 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 แนวนั้นแหละ สี่มื้อก็คุ้มค่าดอก หลายชีวิตอยู่ คำว่าหลายชีวิตหรือหลายชาติ หมายถึงตายแทนหอยนี่ เท่าใดเนี่ย เร็วอยู่ดอกอันมัน นั่นแหละ อย่าพากันประมาทไป คิดเบิ่งแต่นางวิสาขา บ่แม่น บ่แม่นนางวิสาขา นางมาริกา ทำดีมาแต่เกิดพุ้นเด้ นั่นก็ดี เป็นคนดีมาแต่เกิด จนว่ามาอยู่กับพระเจ้าปเสนแล้ว ทำบุญตลอดเด้ นางวิสาขา เป็นคนมีความฉลาดแหลมคม บ่เคยทำชั่ว แต่ว่าไปทำชั่วเทื่อเดียว บัดสิตายไปคิดพ้อเฮ็ดจัง ภาษาเซิงกันกับหมาซื่อๆ เนาะ เอาเรื่องจริงเด้นี่ คือว่าล่ะ พระราชาเมียหลาย มันก็สิเหงาหรอก เพิ่นไปล้างแข้งล้างขาอยู่ในห้องน้ำทางใต้ ตะกี้มันก็เหลียวเห็นอยู่ มันบ่มีหลังคามุง ไอ้พระเจ้าปเสนก็ถาม โอ้ย หญิงชั่ว หญิงเลว เธอนี่ไปทำบัตรสีบัตรเถลิงกับสุนัข ที่จริงเฮ็ดจริงเด้นั่น อยากว่าล่ะ เอากันอีหลี เพิ่นโค้งๆ ลงให้หมา หมาก็เอาตั๊วเนาะ จั่งซั้นแหล้ว ท่าหมาไปเห็นบ่ อันที่เขาโซ่กัน เขาจับกันอยู่นั่นนะ จั่งซั้นแหล้ว บัดนี้เพิ่นก็ตั๋วว่าบ่ได้เฮ็ด แม่นบ่ ตั๋วว่าบ่ได้เฮ็ดเด้นั่นน่ะ ถ้าอย่างนั้นขอพระองค์เดินลงไปข้างล่างเถอะ บัดนี้เพิ่นก็ตั๋วผัวเพิ่นแหละ พระองค์ทำอะไรกับแพะ ว่าซั่น แต่ของกันเอากับหมาอีหลี บัดนี้ความจริงมันตั๋วเจ้าของบ่ได้เด้ ไปตั๋วเพราะว่า อ้าว หรือว่าจะ ถ้าจะจริงเว้ย ว่าซั่น ก็เลยยอม ยอมได้ ลาวงาม นางมัลลิกา ลาวงาม บาดสิตายติ ไปคิดพ้ออันเดียวที่เจ้าของเคยเฮ็ดชั่วนั่น เบิ่งดู ตกนรก 7 มื้อแหม น้อยๆ ส่ำนั้นนี่ ตอนสิทำบุญหานั่น พระเจ้าปเสนก็พยายามสิถามเด้ นางมัลลิกาไปเกิดไส ก็คิดว่าสิถาม มาถึงแล้วลืม มาถึงแล้วลืม พุทธเจ้าเพิ่นหางมีแนวถามก่อน เว้าก่อน ความนั้นความนี้ดอก เลยบ่ได้โอกาสถาม ในหนังสือว่าดลบันดาลด้วยฤทธิ์ว่าซั่น เพิ่นบ่หาแต่ใช้ฤทธิ์ดอกส่ำนั้น ของคนบ่ได้สู้เพิ่นอยู่แล้วนะ ถามนั่นถามนี่ไปเรื่อย เอาลืมไปแต่ละมื้อแต่ละมื้อ ฮอดมื้อที่ 8 มาติ มื้อสุดท้ายหงายพาเข้า เพิ่นก็บ่ถาม เพิ่นก็นั่งแล้ว พระเจ้าข้า พระนางมัลลิกาของหม่อมฉันไปเกิด ณ ที่ใด อ๋อ ไปสวรรค์ชั้นดุสิต ว่าซั่น ตั้งแต่ไปตกนรก ตกนรกอีก 7 มื้อหนึ่งดอก บ่ได้หลายดอก ลาวเฮ็ดชั่วหน่อยๆ หนึ่งเด้ พวกเขาเฮ็ดชั่วบักหลายเลย รู้จักบ่ล่ะ แม่นบ่ ชั่วเขาก็เฮ็ดมาหลาย ดีเขาเฮ็ดนิดหน่อยหนึ่ง นึกถึงความดีคราวเดียวนิดหน่อย แล้วตัดสิน นึกถึงความดีนิดหน่อย ไปสวรรค์ดอก สวรรค์มันอายุยืนเด้ รู้จักบ่ล่ะ แม่นว่าตัดสิน ทั้งชีวิตเด้ ข้อยว่าเจ้าก็ เบิดอยู่นี่แหละ เฮ็ดเลวมาตลอดทั้งชีวิต เฮ็ดดีหน่อยๆ บ้า กูคิดถึงความดีหน่อยๆ ก็ได้นะ ตั้งแต่นางมัลลิกา ลาวเฮ็ดดีมาตลอดแหม ทำบุญมาตลอดแหม ไปนึกถึงความเลวหน่อยๆ เสือกตกนรกเสยเว้ย เฮ้ย บ่คิดถึงมันก็บ่เป็นหยังเด้ มันก็หายไปเด้ล่ะ เนาะ นั่นแหล้ว แต่ว่าพวกเฮาน่ะง่ายกว่าเพิ่นเด้อ พวกเฮานี่ลัดเอา จับเอาจุดสุดยอดมันโลด ลมหายใจเฮาโลด ทรงฌาน จับจุดอุณาโลมโลด เฮ็ดอยู่พอส่ำนั้นแหละ บ่คิดดี บ่คิดเลวเลยล่ะ ดีก็บ่คิดถึง เลวก็บ่คิดถึง บ่ไปนึกถึงหามันจักอย่างล่ะ จักบ่นี่ มันก็จบซั่นตั๊ว จักบ่ล่ะ นั่นแหละ เอา สมาทาน